들어갈 수 있네요. 해피야 너무 잘 간다. 어디로 가야 돼? 완전히 밀림이 됐어요. 너도 못 가겠지? 여기에다가 호박도 심고 술생이도 심었는데 어머 호박 여기 나무 하나 발견했어요. 완전히 풀밭이 됐네요 진짜. 호박이 자라고 있어요. 어머 여기 거미지. 까지 이르렀네요. 여기는 여기 다 완전히 작년에는 다 막 땅 파고 풀 뽑고 그래가지고 호박 엄청 여기 다 호박 열렸습니다. 호박밭이었는데 올해는 여기까지 숨을 쓸 수가 없어가지고 이리 와. 이 열매가 뭔지 모르겠어요. 이거 엄청 크던데. 미나무도 쏟아지고. 해피! 뭐해 거기서? 아야. 해피 조심해. 이리 와. 가자. 해피! 이리 와. 가자. 안 되겠다. 도저히 여기서 어떻게 해볼 수가 없다. 왔어?